ប្អូនប្អូនថ្នាក់ទី12ទាំងអស់អញ្ចឹងសម្រាប់ថ្ងៃនេះយើងវិលមកជួបគ្នាវិញនៅក្នុងសប្តាហ៍ថ្មីបន្ទាប់ពីយើងឈប់ចូលឆ្នាំមួយសប្តាហ៍អូខេអញ្ចឹងសម្រាប់សប្តាហ៍នេះលោកគ្រូនឹងដាក់សំណួររំលឹកមួយចំនួនដើម្បីឲ្យប្អូនបានធ្វើរំលឹកសំណួរហើយនឹងលំហាត់ដើម្បីត្រៀមខ្លួនក្នុងការប្រឡងនៅពេលឆាប់ឆាប់ខាងមុខណាអញ្ចឹងសំណួរលេខ1គឺនិយាយពីកោសិកាគោលដៅអញ្ចឹងដូចធ្លាប់បានប្រាប់ម្ដងរួចមកហើយកាលពីយើងរៀនកាលពីនៅសាលាសម្រាប់កោសិកាគោលដៅកោសិកាគោលដៅគឺជាប្រភេទកោសិកាមួយដែលមានធ្មូលត្រូវគ្នាជាមួយនឹងអរម៉ូនយថាប្រភេទមួយនៅក្នុងសារពាង្គកាយរបស់យើងបាទអញ្ចឹងនេះកោសិកាគោលដៅគឺជាកោសិកាដែលមានធ្មូលណាដែលមានធ្មូលសម្រាប់ភ្ជាប់ជាមួយអរម៉ូនយថាប្រភេទមួយអរម៉ូនយថាប្រភេទពាក្យថាអរម៉ូនយថាប្រភេទគឺជាអរម៉ូនមួយដែលមាននីតិច្បាស់លាស់នីតិពិតប្រាកដណាត្រឹមត្រូវនិងមាននីតិយ៉ាងសកម្មនៅក្នុងសារពាង្គកាយនឹងគេហៅថាអរម៉ូនយថាប្រភេទណាហើយអរម៉ូនយថាប្រភេទហ្នឹងគឺវាមានវាតម្រូវជាមួយនឹងកោសិកាមួយដែលមានធ្មូលត្រូវជាមួយនឹងវាធ្មូលហ្នឹងបានន័យថាជាធ្មេញឬក៏ជាសញ្ញាអ្វីមួយដែលធ្វើឲ្យវាអាចចាប់ភ្ជាប់គ្នាបានអញ្ចឹងកោសិកាគោលដៅគឺជាកោសិកាដែលមានធ្មូលសម្រាប់ភ្ជាប់ជាមួយនឹងអរម៉ូនយថាប្រភេទមួយនឹងគេហៅថាកោសិកាគោលដៅសំណួរទី2ហេតុអ្វីបានជាអរម៉ូនភ្ញោចតែកោសិកាគោលដៅបាទអញ្ចឹងសម្រាប់អរម៉ូនវាភ្ញោចតែកោសិកាគោលដៅទេដោយសារតែហេតុអីដោយសារតែកោសិកាគោលដៅគឺជាប្រភេទកោសិកាមួយដែលមានធ្មេញដែលមានសញ្ញាដែលមានសញ្ញាត្រូវជាមួយគ្នានឹងអរម៉ូនមួយប្រភេទហ្នឹងបាទអញ្ចឹងប្រៀបដូចនឹងមេសោហើយនឹងកូនសោអញ្ចឹងមេសោមួយនឹងវាមានកូនសោដែលមានធ្មេញប្រភេទមួយដែលអាចចាក់ត្រូវជាមួយវាបានអញ្ចឹងមានតសោមានតកូនសោប្រភេទ A នឹងទេដែលអាចចាក់ត្រូវជាមួយនឹងមេសោ A បានចំមេសោ B គឺមានកូនសោប្រភេទ B មួយទៀតដែលអាចចាក់ត្រូវជាមួយវាបានអូខេអញ្ចឹងគេថាបានជាអរម៉ូនភ្ញោចតកោសិកាគោលដៅព្រោះកោសិកាគោលដៅនឹងមានធ្មូលនៅលើភ្នាសកោសិកានឹងហើយធ្មូលរបស់វានឹងមានទម្រង់ត្រូវគ្នាជាមួយនឹងអរម៉ូនដែលបង្កើតបានជាសារធាតុចម្រុះមួយគេឲ្យឈ្មោះថាអរម៉ូនធ្មូលបាទហើយសារធាតុចម្រុះនឹងគឺធ្វើឲ្យកោសិកាគោលដៅអាចឆ្លើយតបទៅនឹងអំពើរបស់អរម៉ូនបានន័យថាអរម៉ូននឹងវាភ្ញោចកោសិកាឲ្យធ្វើអីឧទាហរណ៍ថាអរម៉ូនលូតលាស់អរម៉ូនលូតលាស់គឺវាភ្ញោចកោសិកាឆ្អឹងឲ្យលូតលាស់ឲ្យធំធាត់ណាយ៉ាងហោចបានយើងអាចរីកលូតលាស់ពីក្មេងរហូតដល់ពេញវ័យពីតូចរហូតដល់ធំបានអូខេបាទអញ្ចឹងសំណួរទី3ហេតុអ្វីនៅពេលដែលយើងឈប់បង្វិលខ្លួនហើយនៅតែមានអារម្មណ៍ធីងធំហេឡូហេតុអ្វីនៅពេលយើងឈប់បង្វិលខ្លួនយើងនៅមានអារម្មណ៍ធីងធំបាទអញ្ចឹងយើងឈប់យើងធ្លាប់លេងបង្វិលខ្លួននេះបានន័យថាលេងដូចជាលេងចាក់ប៉ោងឬក៏លេងចាក់បង្វិលគ្នានៅពេលចូលឆ្នាំយើងមានរុំកសែងបិទភ្នែករបស់យើងហើយយើងបង្វិលខ្លួនមនុស្សហ្នឹងពេលបង្វិលហើយឲ្យគាត់ទៅវាយក្អមបាទអញ្ចឹងអាការបង្វិលបើសិនជាយើងបង្វិលច្រើនជុំពេលបង្វិលហើយយើងមានអារម្មណ៍ថាវិលមូលហេតុអីណាមានអារម្មណ៍ថាធីងធងនៅពេលដែលយើងឈប់វិលហ្នឹងគេបង្វិលយើងហើយយើងឈប់ខ្លួនយើងហើយយើងនៅតែមានអារម្មណ៍វិលអញ្ចឹងណាបាទអញ្ចឹងមូលហេតុអីបានជាអញ្ចឹងបាទមូលហេតុដែលកើតឲ្យមានអារម្មណ៍ធីងធងហ្នឹងគឺដោយសារតែក្នុងត្រចៀករបស់យើងនេះត្រចៀករបស់យើងបានសិក្សាមេរៀនត្រចៀករួចហើយកាលពីសប្តាហ៍មុនមួយទៀតបាទយើងរៀនពីត្រចៀកយើងគឺមាន3ផ្នែកមានត្រចៀកក្រៅត្រចៀកកណ្ដាលត្រចៀកក្នុងត្រចៀកក្នុងគឺជាត្រចៀកដែលផ្ទុកនៅសារធាតុរាវនៅក្នុងបំពង់រាងគូខ្យងហើយនិងបំពង់ពាក់កណ្ដាលរង្វង់អញ្ចឹងសារធាតុរាវហ្នឹងវាមានសញ្ញាមួយដែលភ្ញោចជារំញោចបង្កើតបានទៅជាអង្គភាសាបញ្ជូនទៅខួរក្បាលថាយើងកំពុងធ្វើចលនាឬក៏ស្ដាប់នៅសំឡេងឬសំឡេងអ្វីមួយអញ្ចឹងអាសារធាតុរាវហ្នឹងបើសិនជាពេលដែលយើងវល់ខ្លួនគឺសារធាតុរាវនៅក្នុងតិចរបស់យើងហ្នឹងគឺវាធ្វើចលនាវាប្រៀបដូចជាទឹកនៅក្នុងកែវមួយបាទអញ្ចឹងឧទាហរណ៍ដូចដបទឹកនេះអញ្ចឹងដបទឹកនេះគឺមានទឹកនៅក្នុងហ្នឹងអញ្ចឹងពេលដែលយើងវល់ដបទឹកហ្នឹងទៅបាទវល់ដបទឹកហ្នឹងទៅគឺទឹកនៅក្នុងដបហ្នឹងមានចលនាវល់តាមដែលយើងវល់ប៉ុន្តែពេលដែលយើងឈប់វល់
ยังชอบของวัดเพลียมตักนักน้องนั้นวิอัดตอนชอบเพลียมเนี่ยวินเอวเวอร์หดดอบ่าอ้อจอลนะนักน้องตักนั้นเติบไปชมบนยังตักอาซาทิตริวนักน้องติชีพอเยอะนั่งก่อนจังได้เป้เดี๋ยวยังทัวร์จอลนะของวัดคลุนคือซาทิตริวนักน้องติชีพอเยอะนั่งวิเวอร์ติดตามนั่งให้นักเป้เดี๋ยวยังชอบคลุนยังเพลียมซาทิตริวนักน้องติชีพอเยอะวินังมินจอลนะจังเป้เดี๋ยววินังมินจอลนะมินในท้าอันพลึกศาสตร์ในบางการนักนักติจินั่งนั่งแต่เป็นจูนตึกการควบบาทายเยอะกับปงตัดเฟอร์จอนนะหรือกับจึงกับปงแต่บางวันคลุนในลายจังให้เติมเยอะนั่งแต่มีอารมณ์ท่าทิ้งท้องมันต้องไปยังชกบางวันคลุนเปลี่ยนโอเคจังนี่นับไปเลยยังชกบางวันคลุนมานับไปเลยยังชกบางวันคลุนเยอะนั่งมีอารมณ์ทิ้งท้องพุทธศาสตร์ที่เรียกนับบางปงแปะกันดาวดวงนักมีนเจ้าหล่อนะหนึ่งพยศจงพิบประสาทเอาเหมือนจูนอังกฤษซาตะคุกบาได้บังฮันท่ายืงนักบังบังวอลคลุนได้เลยจังโดยหลักหุ่นใหญ่เหมือนจังท่านักเป็นได้ยืงวอลคลุนได้สาธิตเรียนหนุนเชี่ยยืงนักมีนเจ้าหล่อนะโดยดอกตักได้ยืงอุติฮอมเหมือนจังจังตักนักน้องดอกนั้นยืงแบบวอลยืงแบบวอลวิ่งเป็นได้ยืงชกเลี้ยมตักนักน้องดอกนั้นวิ่งเหมือนชกนั่งเลี้ยมเองบานในท่าตักนักน้องดอกนั้นนักมีนเจ้าหล่อนะวอลปีมาจมตีจังอ่ะเป็นนั่งไงยังชกเลี้ยมแม่ตาจอนะตัดมายืนนั่งคือนั่งจอนะสาธิตเรียมมึงไปเจี๊ยบมายืนนั่งเป็นจอนะเพื่อเอาบังการที่อังกฤษซาบจูนตะคุกมาถ้าการบังการที่อังกฤษซาบจูนตะคุกมานั่งคือมีในท่าปรับท่ายืนนั่งบังวันคลุนหลังจังให้เติมยืนนั่งมีหลังทิ้งท้องมันต่อไปยืนบังวันคลุนรุ่ยมาสำนึกติบุญจอบเรียบเทียบกระเป็นอังโดกรินนั่งกระเป็นเอ็กโซกรินบางจังกระเป็นอังโดกรินนั่งกระเป็นเอ็กโซกรินมีแหลกขนาดโดดขณีนั่งแหลกขนาดคอกขณีใหม่คละจังปีผับเปรียบเทียบคือเตรียมมีแหลกขนาดโดดนั่งแหลกขนาดคอกจังแหลกขนาดโดดตัวพวีเนี่ยกระเป็นอังโดกรินนั่งกระเป็นเอ็กโซกรินคือจะก้าวสก้าหรือสไลด์เรียงแต่การปีก้าวสก้าเอปีเตอร์ยมมีไอกระเตกันขนมกาเป็นเจนสารทิพย์จำไม่สำหรับสารปีงกายบางจังเนี่ยกระเป็นอังโดกรินนั่งกระเป็นเอ็กโซกรินนั่งวิการปีก้าวสก้าเอปีเตอร์ยมโดยขณีกาวสกาเอพีเตอร์ยงคือจะกาวสกาปีขังกลายบางยืนเนี่ยโดยจะสบายบางยืนยังมีสบายขังเลยบาดได้หนึ่งขังกลางบาดเนี่ยแน่นอนได้ให้หนึ่งบาดได้จะกาวสกาได้ปีจุ่มวิ่งได้บางยืนนั่นคือจะกาวสกาเอพีเตอร์ยงมาให้ปีถ้าไอเกตกันบ้านในท่าไหมมีไอเกตตรมตรายมีไอเกตจุ่มหล่อมามีหนึ่งตีจุ่มหล่อน้องกาเป็นเจนซาร์ทิพย์จำบัดหนึ่งน้องซาร์เป็นกายโอเคจะวิ่งแลกขณะเขาคนนี้บางวิ่งมีกี่ครั้งบ่าจังแล้วก็นักข้อคณีเราบอกกระเป็นอังโดกรินนั่งกระเป็นออกเอ็กโซกรินมีนตีมุ้ยอังโดกรินขมีนบ่ปงนอมเต๋ผลัดออกมุนหายบัญชีออกมุนตะขนงจรัญชิมได้ตัวจำในหายมีนอภิปโภตเลือกเอาสกาโกได้มือติดจังจำในเตียงบุญนั่งกีตุยคณีจมุ้ยนั่งเอ็กโซกรินนี่เอ็กโซกรินมีนบ่ปงนอมผลัดรูดเบียฮาวิ่งอมุ้ยผลัดออกมุนอมุ้ยผลัดรูดเบียฮาหายนั่งกะสมนอมเมตาโพลีบันเจงรู้รุมเลียฮะตามบังปงนอมระบบวีแต่กลายจะรันเชียมนะนังมีนอติโพลขนมลมท้อในสไลเรียมหรือก็กลายสารปิงกายอุติฮอนเลยก็เป็นเยอะเวียไปเจงเยอะมากลายสารปิงกายนะนั่นก็หาทางก็เป็นเอ็กโซกรินโอเคสำนวนมือตีคือสำนวนลิปแรมออกมูลลุกล็อกมีนอติโพลอย่างดมได้จมพูสารปิงกายมาเยอะยึดดังหาทางออกมูลลุกล็อกคือจะประเภทออกมูลได้พยศช่างระบบเยอะเอาลุกล็อกจังวิจมาจมินอัติโพตเลกาลุดลอหายไหมเนี่ยบ่าจังนี่ออกมนุษย์ลอมินอัติโพตเลกาลุดลอกำปูหรือว่าสารเปลี่ยนกายคือสำได้เลกาลุดลอจะอังใช้ให้หนึ่งจะอังบ่อยยังหนึ่งนักน้องวัยกบมาไปเดี๋ยวยังนักเมย์มาสั่งจิตการผลัดออกมนุษย์ลอติดไปยืนหนึ่งคลายติดเชื้อมนุษย์กระนั้นแต่มาสั่งจิตผลัดจราอันไปคือวีนหนึ่งคลายติดเชื้อมนุษย์ดำเหล่าทำไมตั้งหากดำดำเหล่ามาในทักคลุนทงเชียงอยู่วะมาคลุนทมจืดอยู่จะอังทมมีทมจืดอยู่บ่อยเยอะออกมลุกล้อมเป็นอติโพลตัวตะเลอเมตาโพลีโปรตีนกลุ่ยซิดไฮนังลีลิปิดบาร์มีอติโพลตัวตะเลอเมตาโพลียังสกอร์นะปิดเมตาโพลีเมตาโพลีนั่นคือเชื้อปฏิกรรมเคมีในขนมสารปิ้งกายบ่อยเยอะจังบาร์ในทวีมีอติโพลตะเลอปฏิกรรมเคมีได้ผลิตโปรตีนกลุ่ยซิดไฮนังลีลิปิดบาร์บอมไบปรตกรรมเคมีบางอย่างคือมีเมตาโพลีมีปรตกรรมอีโตรลีให้นั้นปรตกรรมสัมโยกอีโตรลีคือมาในท้าสัมโยบำบายจำนายไอสัมโยคือมันซอมโจคเนียนะโอเค
สมนุจงกร้อยนักน้องเมรีนในนี้คือสมนุเลยประมุ่ยสุธาดมได้ดาธาสิกอามินเนตาที่บังกอร์บาสิกอามินเนมุ่ยเรียนไว้คละจังเรียนเมรีนนี่คือยังบานเรียนรู้หากได้เมรีสิกอามินเนนกรันติจการมลังเวนเตจังอาสิกอามินเนจิตที่บังกอร์โตโต้บอกโปรตีนหรือยังหากทำโมโนเมร์บอกโปรตีนโมโนเมร์บาธาตัดที่ตัดมุ่ยนะหากที่บังกอร์บาสิกอามินเนคือซัมปิกาบอนอีโดรเจนออกซิเจนอันโซดนังมีนโพสฟาตฟอนทอร์จะได้มาทิศซ้ำในบันดอมบอกว่าคือมีนบันดอมกับบอกซิลให้นำบันดอมอามินพร้อมเตียงราดิกาแอร์บ่านี่คือเชี่ยเออยมไหนนั่งทิศมังกรบาสิตอามินเน่ได้ยังบานเรียนรู้หายกรอนแต่เชี่ยสมนุนลักลังเวงนู่จมนู่นมาจังสำหรับไงนี่คือสมนุนบางยังมีนประมวยสมนุนดับใบรมลักเบรียนให้นั่งลูกหัวจอบจมวยนุ่นลมหัดปีเตี้ยสำหรับข้างเชี่ยซักคือเงียนเตียงสมนุนนุ่นลมหัดจำไหนไอข้างสมกุ้งคือเงียนใต้สมนุนเตนะจังปอนสับเมื่อวิดีโอนี้ฮะยังอาจใช้สมนุนถึงออกนั้นเพื่อที่จะกิจการสำหรับสัปดาห์นี้บ๊ายบายขอบคุณสำหรับการตามด้านบ๊ายบาย